అమరావతి ఉద్యమం మరో మైలురాయిని అందుకుంది. ఈ పోరు మొదలయ్యి ఏకంగా ఏడాది అయ్యింది. ఎన్ని సమస్యలు ఎదురైనా ఈ ఉద్యమం నిర్విరామంగా కొనసాగుతోంది. రాజధానిని అమరావతిలోనే కొనసాగించాలనే నినాదంతో రైతులు, మహిళలు, స్థానికులు పోరాటం చేస్తున్నారు. 3 రాజధానులు అంటూ ముఖ్యమంత్రి జగన్ అసెంబ్లీలో ప్రకటించిన రోజు నుంచి దీక్షలు, ధర్నాలు, ర్యాలీలతో నిరసనను తెలియజేస్తున్నారు. రాజధాని గ్రామాలైన తుళ్లూరు, వెలగపూడి, రాయపూడి, తాళ్లపాలెం, బేతపూడి ఇలా అన్ని చోట్ల ఉద్యమం కొనసాగుతోంది. ప్రభుత్వం స్పందించి రాజధానిని అమరావతిలోనే కొనసాగిస్తామని చెప్పే వరకు ఆందోళనలు కొనసాగుతాయని తేల్చి చెబుతున్నారు. ప్రభుత్వం స్పందించే వరకు వెనక్కి తగ్గేది లేదంటున్నారు. నేను చట్ట వ్యతిరేకమైతే మీరు ప్రూవ్ చేయండి. విశాఖపట్నంలో నేను వెళితే పర్మిషన్ ఇచ్చి మీరు పోవడానికి వీలు లేదని అంటారా? మీరు ఒక 10 మంది వచ్చి గొడవ చేస్తే, అందుకే రాష్ట్రంలో ప్రజలే తిరుగుబాటు చేస్తూ ఎక్కడికక్కడ ప్రజలు కొంతమంది తిరుగుబాటు చేయలేని వాళ్ళు, మాట్లాడలేని వాళ్ళు ఆత్మహత్యలు చేసుకుంటున్నారు. కొంతమంది సైలెంట్గా మానం కోసం సరెండర్ అయిపోతున్నారు. కొంతమంది మాత్రం వీరోచితంగా పోరాడుతున్నారు. వీరోచితంగా పోరాడే వారి సంఖ్య పెరగాలి. అప్పుడే ఈ ప్రభుత్వం యొక్క వీడి ఇష్ట ప్రకారం చేసే దీనిపైన కట్టడవుతుంది. నేను ఒకటే హామీ ఇస్తున్నా, నేనే కాదు అన్ని పార్టీలు కూడా దీనికి కట్టుబడి ఉంటాం. ప్రజల హక్కుల్ని, ప్రాథమిక హక్కుల్ని కాపాడుతాం, మీకు అండగా ఉంటాం. ఈ ప్రభుత్వం ఇదే మరిగా చేసి రాజ్యాంగ ఉల్లంఘన చేసి గుణపాఠం చెప్తాం తప్ప వదిలిపెట్టవని మరొకసారి మీ అందరికీ హామీ ఇస్తున్నాం. దీనికి ఒకటే మార్గం, మనలో చైతన్యం. ఆ చైతన్యం ముందర వీళ్ళ డబ్బులు పనిచేయవు, వీళ్ళ అధికారం పనిచేయదు. దానికి నాందిగా 1 సంవత్సరం అమరావతి ఆందోళన సంవత్సరం పూర్తి చేసుకున్నది. నేను ముఖ్యమంత్రిని రెండే కోరుతున్నా, బేషరతుగా విత్డ్రా చేసుకుని అమరావతి ఇక్కడే ఉంటుందని చెప్పండి. లేదు అంటే 3 రాజధానుల ఉద్యమం ఇక్కడ పెట్టడం, బీసీ సభ పెట్టి బీసీలను అవమానం చేయడం కాదు. అది మీరు గుర్తుపెట్టుకోవాలి. లేదంటే మీకు ధైర్యం ఉంటే, మీరు చెప్పిన మాట పైన మీకు నమ్మకం ఉంటే రెఫరాండంకి వెళదాం. మళ్ళీ చెప్తున్నా, ఒకవేళ ప్రజలు మీరు కావాలని కోరుకుంటే నేను శాశ్వతంగా రాజకీయాలు విరమించుకుంటా. మరొక్కసారి అందరికీ, ఏదైతే పోరాట విప్లవ వీరులందరికీ మనస్ఫూర్తిగా అభినందనలు, అదే మరి విప్లవ జోహార్లు. జై అమరావతి. ఒక రాష్ట్రం, ఒక రాజధాని, ఒక రాష్ట్రం, అదే ప్రజా రాజధాని. ప్రజా రాజధాని, ప్రజా రాజధాని, ప్రజా రాజధాని. శభాష్. అందరికీ నమస్కారాలు. For more videos, please subscribe. And more videos, please subscribe. For more videos, please subscribe. Please do subscribe. Please subscribe. మీరైతే గంట గుర్తు కొట్టండి. Please subscribe Jananaadi News. Please subscribe Jananaadi News. Political news, any news, genuine news కోసం మీరు వెంటనే సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ కూడా నొక్కండి. ఆల్ ది బెస్ట్ జననాడి టీమ్. ఆల్ ది బెస్ట్ జననాడి న్యూస్.